స్తోత్రాలు. ఇదిగో యేసయ్యా, ఎబ్రహీం పట్టణంలో మీ కుమారుడైన, మా బిడ్డైన, మీ దాసుడైన యేసయ్యా పాస్టర్ శాంతి కుమార్ అయ్యగారు ద్వారా 3 రోజు ఇది 2nd డే ప్రభా సువార్త కూడిగా సభలు మీరు నడిపించండి, మాకు నేర్పించండి, పరమ కార్యములు బయలుపరచండి స్వామి. యేసయ్యా ఇంకా దారిలో ఎవరెవరు ఉన్నారో అందరూ తీసుకొని రండి ప్రభా. ఈరోజు ఈ సభలో సువార్త కూడికలో యేసయ్యా మిరాకల్, వండర్స్, హీలింగ్ జరగాలని విశ్వాసంతో ప్రార్థిస్తాం స్వామి. మీ కుమారుడితో మాట్లాడండి స్వామి. పరిశుద్ధాత్మ దేవా, ఆమోస్ 3వ అధ్యాయం 7వ వచనములో మీ సేవకులతో నేను నా సేవకులతో మాట్లాడుతున్న వాగ్దానం ఇచ్చారు ప్రభా. ఈ వర్షిప్ తర్వాత మీ కుమారుడు పాస్టర్ గారితో, శాంతి కుమార్ అయ్య గారితో మాట్లాడండి, ఆశీర్వదించి బలపరిచి దీవించండి ప్రభా. వచ్చిన ప్రతి ఒక్కరూ ఏదో ఒకటి నూతనమైన అభిషేకంతో ఇంటికి వెళ్ళాలి, దీవెనలు పొందుకొని వెళ్ళాలని యేసుపేరిట ప్రార్థిస్తాను. ఈ ఆరాధనలో మాకు పరమ కార్యములు బయలుపరచండి, అభిషేకించండి, మీ సేవలో వాడుకోండి ప్రభా. అన్ని స్తుతి స్తోత్రాలు మీకే చెల్లించున్నాను. నజరేయుడైన యేసు శక్తి గల నామమున అడుగుచున్నాము పరిశుద్ధ తండ్రి, ఆమేన్, ఆమేన్, ఆమేన్. నీ కీర్తి నిలబడను. ఈ పాటలు పాడి దేవుని నామమును మహిమపరుస్తాము. నాది తమిళనాడు, తెలుగు రాదు, తెలుగు నేర్చుకొని సువార్తకు నిలబడ్డాను. నా పేరు దీనేసి పార్థిబ. హల్లెలూయా. అందరూ సాయగాత్మతో చెప్పడం గట్టిగా బిగ్గరగా అందరూ నవ్వుకుంటా. నోరు తెరవాలి, నోరు తెరిస్తే నింపుతాడని వాగ్దానం ఉంది. హల్లెలూయా. నిత్యము నిరంతరము నీ నామం పొగడెదను, తరతరముల వరకు నీ కీర్తి నిలబడను. నిత్యము నిరంతరము నీ నామం పొగడెదను, తరతరముల వరకు నీ కీర్తి నిలబడను. నిత్యము సత్యము నిరంతరం నీవేనయ్యా. నిత్యము సత్యము నిరంతరం నీవేనయ్యా. నిత్యము నిరంతరము నామం పొగడెదను, తరతరముల వరకు నీ కీర్తి నిలబడను. నిత్యము నిరంతరము నీ నామం పొగడెదను, తరతరముల వరకు నీ కీర్తి నిలబడను. నిత్యము సత్యము నిరంతరం నీవేనయ్యా. నిత్యము నిరంతరము నీ నామం పొగడెదను, తరతరముల వరకు నీ కీర్తి నిలబడను. అందరూ చెప్పడం పిల్లలారా, అమ్మాలారా, చెల్లిలారా, చెప్పకుండా దేవుడి చేయాలా. హల్లెలూయా. 3 రోజు సువార్త పండగ దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. ప్రైజ్ ది లార్డ్. యాకోబును నీ కొరకై ఏర్పరచుకొంటివి, ఇశ్రాయేలును వేరుపరచి స్తుతింపజేసితివి. హల్లెలూయా. యాకోబును నీ కొరకై ఏర్పరచుకొంటివి, ఇశ్రాయేలును వేరుపరచి స్తుతింపజేసితివి. మంచివాడవయ్యా, బహు గొప్పవాడవయ్యా, మంచివాడవయ్యా, నువ్వు బహు గొప్పవాడవయ్యా.